고혈압에 조심해야 할 음식입니다. 1. 고지방 식품. 고지방 식품은 혈압을 높일 수 있는 동맥경화를 유발할 수 있습니다. 2. 소금. 고혈압과 소금은 밀접한 관련이 있으며 과다한 소금 섭취는 혈압을 상승시킬 수 있으므로 섭취를 제한해야 한다. 3. 가공육. 햄, 소세지, 베이컨 등은 나트륨과 포화지방이 많아 혈압을 높일 수 있습니다. 4. 땅. 과도한 당 섭취는 비만 및 고혈압을 유발할 수 있으므로 고혈압의 식이 조절이 필요합니다. 5. 알코올. 과도한 알코올 섭취는 혈압을 일시적으로 상승시킬 수 있으며 과다 섭취는 고혈압 발생 위험을 증가시킵니다. 6. 카페인. 카페인은 혈관을 수축시켜 혈압을 올릴 수 있으므로 과도한 섭취는 피하는 것이 좋습니다. 7. 튀긴 음식. 포화지방과 트랜스지방이 많아 혈관 건강에 해롭고 혈압을 높일 수 있습니다. 8. 패스트푸드. 나트륨 칼로리가 높고 영양가는 낮아 고혈압 환자에게 좋지 않습니다.